พี่น้อง มื้อนี้เฮามาติดตามข่าวสารเอมิลา วายุทธพิชัย และทนายเก่ง พี่น้องเอ๋ย ผู้ลางคนถามว่าเขาเจ้าแม่นผู้ใดน้อ เอมิลานี่ดังเด้ แต่ก่อนนี่เป็นอดีตภรรยาของครูไพบูลย์ บัดนี้เขาเจ้าก็มีปัญหากันนะ สุดท้ายก็มีการฟ้องร้องกัน แล้วครูไพบูลย์ก็ผู้หลับไปอยู่กันกับน้องกระต่ายพนิพา น้องกระต่ายพนิพากับครูไพบูลย์ปัจจุบันนี่ก็ปากันแล้ว พี่น้องเอ๋ย ก็มีทนายเก่งนี่ล่ะ มาซอยว่าความให้ มาซอยว่าความให้น้องเอมิลา จนว่าไปในทางที่ดี เอมิลาก็นับถือว่าเป็นอ้ายเป็นชาย ทนายเก่งก็นับถือว่าเป็นน้องสาว พี่น้องเอ๋ย ส่วนวายุทธพิชัยนี่ ลาวดังมาจากมิวสิกวิดีโอของมนต์แคน แก่นคูณ ผลงานเพลง นางไอ่ของอ้าย ลาวเล่นเป็นผาแดง จนเขาได้เอิ้นลาวว่าอ้ายผาแดง อ้ายผาแดง บัดนี้อ้ายผาแดงนี่ วายุทธพิชัยก็มาเป็นคนรักใหม่ของเอมิลา แล้วก็ดูแลเอดีดี ถนอมน้ำใจ บ่ให้บอบ บ่ให้ซ้ำ พี่น้องเอ๋ย บัดนี้ต่อมา บัดนี้เนี่ย ทนายเก่งผันไปจ้างน้องอ้ำโหนกระแสให้มาถ่ายคอนเทนต์ จักจั่งใดบุ ได้ถ่ายคอนเทนต์คู่กันกับวายุทธพิชัย พี่น้องเอ๋ย คอนเทนต์ออกมาก็เป็นลักษณะว่าสวีทหวานแหวว มีเพลงเป็นในทำนองความรักแหน่จักหน่อย เอก็เกิดอาการหึง บัดนี้เนี่ยพี่น้องเอ๋ย วายก็โทรมาบอกว่าบ่เป็นหยังเด้อ มันเป็นงานซื่อๆ มันเป็นงานการทำงานซื่อๆ พะนะว่านั่นน่ะ บัดนี้นี่ เอ๊ะ ก็เหมือนว่าเรื่องมันจะจบ แต่มันไม่จบ พี่น้องเอ๋ย เอก็มาโพสต์ข้อความว่า วาสนาหนูมันได้แค่นี้ พะนะว่า วาสนาหนูมันได้แค่นี้ จักหมายถึงอิหยัง น้อยบ่ทันโดน เอผันมาโพสต์กลางดึกของวันที่ 22 มีนาคมว่า หนูไม่ได้ติดใจเรื่องอื่น นอกจากเรื่องทำงานนะคะ คนที่โพสต์แซะที่ร้อนตัวควรหยุด หนูไม่อยากทะเลาะด้วย ไม่มีประโยชน์ หนูยังรักและเคารพพี่เก่งพี่ปุ๊กเหมือนเดิม แต่หนูขอยุติการเป็นเจ้าของแบรนด์ไฮยาบู ไม่มีส่วนได้เสียกับทางบริษัทนับตั้งแต่บัดนี้เป็นต้นไป ขอบคุณลูกค้าและ FC ทุกคนที่คอยซัพพอร์ต คอยให้กำลังใจหนูมาโดยตลอด ถ้าไม่มีทุกคนหนูก็บ่มีทุกมื้อนี้ ขอบคุณมากๆ ขอบคุณจากหัวใจ ว่าซั่นว่า ยุติการเป็นเจ้าของแบรนด์ไฮยาบู โอ้ ตอนแรกหลายคนก็เข้าใจว่าลาวไลฟ์สดขายว่าซั่น กลางค่ำกลางคืน เข้าใจว่าลาวเป็นเจ้าของแบรนด์เอง ความจริงแล้วลาวเป็นเพียงคนขายเฉยๆ ขายเอาเปอร์เซ็นต์เฉยๆ ติ อีเสี่ยงว่าประมาณนี้ พี่น้องเอ๋ย ขอยุติการเป็นเจ้าของแบรนด์ บัดนี้นี่ ทนายเก่งก็มาแชร์โพสต์นี้ แล้วก็เขียนว่า พี่ยังรักเอและปกป้องเอจนกว่าจะหมดหน้าที่ของพี่ ว่าซั่นว่า คนสนิทของเอผันมาถ่าย โอ้ คนสนิทของทนายเก่ง มาถ่ายรูปวงจรปิดต่างๆ แล้วก็เขียนโพสต์ว่า จะให้พูดเรื่องไหนก่อนดี กล้องวงจรปิดบ้านทนายเก่ง ชัดทุกมุมทุกคำพูด ใครพูดไม่จริง เดี๋ยวก็รู้ว่าจะไม่ว่าแล้วนะ อย่าสนุกพูดถ้าไม่รู้จริง อยู่กันดีๆ ไม่ได้ใช่ไหม เตรียมข้อมูลพร้อมแฉแล้วเนี่ย ว่าซั่นว่า เกิดอิหยังขึ้นบัดนี้พี่น้องเอ๋ย ทางวายุทธพิชัยซึ่งเป็นผู้บ่าวของเอ ก็เลยออกมาเขียนโพสต์ว่า ผมเลือกสิเป็นแฟนน้องเอแล้ว บ่ว่าสิเกิดอิหยังขึ้น ผมอยู่ข้างน้องนะครับ ส่วนแบรนด์น้ำหอมอามัว ผมขอยุติการเป็นเจ้าของแบรนด์ด้วยนะครับ อ้ายเลือกแล้ว น้ำหอมแบรนด์อามัว วายุทธพิชัยก็ยุติ ส่วนแบรนด์ไฮยาบู เอมิลาก็ยุติ พี่น้อง เอก็มาโพสต์อีกว่า มันต้องยังไง มันต้องเอาให้หนูจมให้ได้เลยเหรอ หนูต้องเป็นคนเนรคุณให้ได้เลยใช่ไหม ทำไมถึงพากันรุมพังใจที่หนูให้ไปขนาดนั้นกันด้วย อยากพังกันจริงๆ เหรอ หนูถามจริงๆ พะนะว่า อยากพังกันจริงๆ ติ หนูถามจริงๆ วายลาวก็ฮักเอเนาะ วายลาวก็เลยมาเขียนว่า เอบ่แม่นคนเข้มแข็งขนาดนั้น แค่นี้เอก็เสียใจมากแล้ว คนรอบข้างหรือคนเคยร่วมงานกันก็อย่ากดดัน อย่าแซะอะไรน้องเลย มีอะไรก็มาคุยกันได้ ผมกลัวเอจะรับอะไรมากเกินไปบ่ไหว ถึงยังไงไม่ว่าอะไรสิเกิดขึ้น ผมก็พร้อมสิอยู่เคียงข้างน้องนะครับ ว่าซั่นว่า เอมิลาลาวเคยโดนมาหลายพี่น้อง เคยไปออกรายการโหนกระแสนั่นก็ โอ้ย ทั้งไห้ทั้งน้ำตา ตอนนั้นก็เอิกหักเอิกเลิ่นพี่น้องเอ๋ย แนวว่าผัวเคยอยู่นำกันก็ไปทางใหม่แล้วสินะเนาะ วาย ยุทธพิชัยลาวก็มาซัพพอร์ตมาดูแลหัวใจน้องเอพี่น้อง ดูแลดีดี นี่ก็ได้ ผู้นี้ก็ได้พี่น้อง บัดนี้น้อยบ่ทันโดน อีเสียมก็มาโพสต์ว่า เอกับวายพากันย้ายออกจากบ้านพักหลังนั้นแล้ว ซึ่งบ้านหลังนั้น ทนายเก่งเคยบอกว่ามอบให้เป็นโบนัสพี่น้อง อีเสียมบอกว่ามอบให้เป็นโบนัส แต่ว่าต้องจ่ายส่วนต่างหลายแสน ก็เลยพากันขนของย้ายออกไปอยู่หม่องอื่นแล้ว พะนะว่านั่นน่ะ โอ้ยเนาะ จักเรื่องเหตุการณ์ต่อไปสิเป็นจั่งใดก็บ่รู้ ก็เป็นกำลังใจให้ซุก้ำซุฝ่ายเนาะ เว้าพื้นความดีมันก็มีให้กันซุก้ำซุฝ่าย ทนายเก่งก็เคยช่วยเหลือน้องเอจนพ้นจากการฟ้องร้องอะไรทำไมตอนนั้นน่ะ จนว่าดีขึ้น จนว่าให้น้องมาเฮ็ดให้น้องเอมีชื่อมีเสียงพี่น้อง แต่ว่าอันน้องเอก็ซอยในการขายสินค้าให้ทนายนั่นละ จนว่าขายได้ดิบได้ดี จนว่าแบรนด์ติดตลาดพุ้นล่ะพี่น้องเอ๋ย ลางคนก็เข้าใจว่าเป็นแบรนด์น้องเอ แต่ว่าน้องเอนั่นขายเอาเปอร์เซ็นต์ซื่อๆ บ้านว่าสิได้เป็นโบนัส กะจักจั่งใดบุได้ย้ายออกบัดเนี่ย ทุกคนก็มีความดีให้กันนั่นละ ก็ให้คิดถึงสิ่งดีๆต่อกันเนาะพี่น้องเนาะ เป็นกำลังใจทุกก้ำทุกฝ่าย เอกับวายก็ออกไปก็รู้สึกว่าสินค้าต่างๆ ก็อยากซัพพอร์ต อยากช่วยเหลือ อยากให้เอกับวายนี่ไปเป็นพรีเซนเตอร์ เพิ่นว่า เอาสู้ๆต่อไป เป็นกำลังใจให้เด้อ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ